มีนปี้တော့มาเฮ้ฉันน่ะเดะตูตะทีเตียวตองมาดีซี้บวายเยโกเลุตะล่ะเสี่ยวนเยกระโดดองมาดีซี้บวายเยโกเลุตะล่ะဆိုပြီးအားလုံးပဲမင်္ဂလာပါရှင်ကျမတော့ဇူလိုင်ဝင်းဖြစ်ပါတယ်ဒီနေ့ဗီဒီယိုဖိုင်လေးရတော့မိတ်ဆွေတို့ success more စီးပွားရေးမှာအောင်မြင်ခြင်းနဲ့ဆိုရင်မိတ်ဆွေတို့ရဲ့နောက်ွယ်မှာအောင်မြင်သည့်အထိပံ့ပိုးကူညီပေးနိုင်တဲ့သူတွေရဲ့အရေးအရှင်စိတ်နေစိတ်သဘောထားတွေကိုကိုကသိထားဖို့လိုအပ်တယ်ဆိုတဲ့အကြောင်းလေးလာရောက်ရှင်းပြပေးမှာဖြစ်ပါတယ်ဘာကြောင့်သူတို့ရဲ့အရေးအရှင်တွေစိတ်နေသဘောထားတွေကိုသိထားတဲ့နာလဲမိတ်ဆွေကစီစီဘွားရေးလုတ်တဲ့နေရာမှာကိုနဲ့တူစီဘွားရေးလုတ်မဲ့ပါတနာအစ်စ်တွေကိုမိတ်ဆက်စကားပြောရမှာဖြစ်တယ်အဲ့ဒီလိုမိတ်ဆက်စကားပြောတဲ့အခါကျရင်မိတ်ဆွေကိုယ်တိုင်ယာတူးမရသေးတဲ့အတွက်ဝင်ငွေမရသေးတဲ့အတွက်ကိုတိမ်ငယ်နေမယ်အားငယ်နေမယ်တစ်ဖက်လူကလည်းပဲမိတ်ဆွေရဲ့အပေါ်မှာယုံကြည်မှုယာကိုင်နှုံးပြိတ်မရှိဘူးဆိုတဲ့ပုံစံအနေအထားလေးကိုတတိထားမိလိုက်ပြီဆိုရင်မိတ်ဆွေပြောနေတဲ့စကားလုံးတွေဟာဘလောက်ပဲယုံကြည်မှုရှိရှိနဲ့ပြောနေပါစေကိုယ့်ရဲ့အတွင်းစိတ်ထဲကဟေးငါသူ့ကိုကူညီနိုင်ပါမလားဆိုတော့တွေဝေတဲ့စိတ်ကလေးတစ်ခုလေးရှိနေတာကြောင့်ဒီနေ့အောင်မြင်တဲ့သူဖြစ်အောင်သူတို့ကိုကိုကပန့်ပိုးကူညီပေးနိုင်တဲ့အင်အားပါဝါအနည်းငယ်လေးရော့နေသွားစေတိုင်းပါတယ်ဒါကြောင့်ဒီဗီဒီယိုဖိုင်လေးထဲမှာမိတ်ဆွေဒီစီးပွားရေးကိုလှုပ်ဆောင်ခဲ့သည့်အတိုင်းအောင်မြင်သည့်အထိမိတ်ဆွေခေါ်လာတဲ့တငယ်ချင်းပါတနာအားလုံးဘယ်လိုလူမျိုးပဲမဆိုကိုယ့်ကိုအစအဆုံးအပြည့်အဝကူညီပေးနိုင်မယ်နော်အပ်လိုက်အစင်းစင်းရဲ့အရေးချင်းတွေကိုကိုကတိထားရမှာဖြစ်ပါတယ်မိတ်ဆွေဒီစီးပွားရေးအကြောင်းကိုပြောပြပြီးပြီဆိုတာနဲ့တငယ်ချင်းငါကတော့ဒီစီးပွားရေးမှာဝင်ဝေမရသေးဘူးပိုက်ဆံမရသေးဘူးဒါပေမဲ့ဒီနေ့တငယ်ချင်းနဲ့အတူငါကိုပါဒီစီးပွားရေးမှာအောင်မြင်သည့်အထိကူညီပံ့ပိုးပေးနိုင်တဲ့အရေးရှင်းအများကြီးရှိတဲ့အတွေ့အကြုံအများကြီးရှိတဲ့သူတွေငါမှာပိုင်ဆိုင်ထားတယ်ဒီသူတွေဟာမိတ်ဆွေတို့ကိုအောင်မြင်သည့်အထိကူညီပေးနိုင်မယ်ဆိုတာကိုရဲရဲကြီးအာမခံနိုင်တယ်ဆိုပြီးတော့မှပြောပြပေးရမှာဖြစ်တယ်အဲ့တော့ဒီစီးပွားရေးမှာမိတ်ဆွေကိုအစအဆုံးကူညီပေးနိုင်တဲ့သူတွေအကြောင်းကိုမသိထားဘဲနဲ့ရပါမလားချင်းလုံးဝမရနိုင်ဘူးเนาะဟုတ်ပါပြီအခုဒီနေ့မတ်ဇူလိုင်ဝင်းเนาะမတ်ဇူလိုင်ဝင်းဆိုရင်လည်းပဲထို့နည်းတူစွာပဲပထမဦးဆုံးစတင်ပြီးဒီစီးပွားရေးကိုဝင်ရောက်လောက်ကင်လာတဲ့အချိန်ထဲမှာဝင်ငွေမရသေးဘူးယာတူးမရသေးဘူးအဲ့ဒီအချိန်မှာကိုယ့်ရဲ့တငယ်ချင်းတွေကိုပြန်လဲမိတ်ဆက်တဲ့အခါကိုယ့်ရဲ့ app line အစင်းစင်းရဲ့စိတ်နေသဘောထားအရေးအရှင်းเนาะဓာတ်တွေကိုကိုယ်တိုင်ကြိုတင်လေ့လာထားရမှာဖြစ်ပါတယ်ကျမရဲ့ app line เนาะ app line ဆိုရင်ကိုစမင်းလို့ခေါ်ပါတယ်ကိုစမင်းရဲ့အရေးရှင်းကဘာတွေရှိသလဲဆိုရင်သူဟာရဲရင်ပြတ်သားတယ်ရှင်ရီပန်းချက်ကိုခိုင်ခိုင်မာမာချနိုင်ပြီးတော့ဦးတီချက်ချီချီနဲ့ဒီစီးပွားရေးမှာဇွဲချီချီလုံးလဝရိယချီချီနဲ့စ조사တဲ့သူတယောက်ဖြစ်တယ်။ပြီးရင်သူဟာအမြဲတမ်းအစဉ်သင်းဖြစ်နေတဲ့သူတယောက်ဖြစ်တယ်။စီးပွားရေးနဲ့ပတ်သက်ပြီးတော့ကိုအမြဲတမ်းစမိုက်ကြကြနေနိုင်တဲ့သူတယောက်ဖြစ်တယ်။နော်။ပြီးလို့ရှိရင်သူကမိတ်ဆက်ချတဲ့နေရာမှာအရန်ထဲမှာကျွမ်းကျင်တဲ့သူတယောက်ဖြစ်တယ်။သေးကြတယ်ကျမဒီစီးပွားရေးကိုစတင်လုပ်ကင်တဲ့အချိန်မိတ်ဆက်မချတတ်တဲ့အခါသူ့စီကနော်အကူညီနေနဲ့မဇူလိုင်ကိုတင်ပြပေးတာဖြစ်တယ်။သူကိုယ်တိုင်ဒီနေ့စီးပွားရေးတမဆန်ဆန်စမိုက်ကြကြနေထိုင်တာဖြစ်တဲ့အတွက်ကျမရဲ့မိတ်ဆွေတွေခေါ်လာတဲ့အခါသူ့ကိုမြင်ပြီးတော့မှအားကျသွားကြတယ်။ဒါကတော့ကျမရဲ့ app line ဖြစ်တဲ့ကိုစမ်းမင်းရဲ့အရေးချင်းဖြစ်ပါတယ်။ပြီးရင်နောက်ထပ်ကျမရဲ့နော် app line အဆင့်တယောက်ရှိပါတယ်။သူကတော့ကိုမင်းကျော်ဦးတိုင်းရင်သားကရင်လူမျိုးချင်းသူကစကားပြောရင်လိမ်မာတယ်ပါနတ်တယ်လူတယောက်ရဲ့အကဲကိုခတ်တတ်တယ်ဒီလူဟာဘာလို့ပုံစံမျိုးနဲ့အနှုတ်လက္ခဏာနဲ့နားထောင်နေသလားနော်စိတ်ဝင်တစားနဲ့နားထောင်နေသလားဆိုတာကိုစကားပြောနေရင်းနဲ့သူကကဲခတ်တတ်တယ်ပြီးရင်လူအများကိုအနာဂတ်နဲ့မိတ်ဆက်ပေးတတ်တယ်ရှင်စတင်ဝင်ရောက်လာတဲ့သူတွေဟာပိုက်ဆံမရသေးဘူးဝင်ငွေမရသေးဘူးသ
ตอนนี้มางานนี่บารียาชินในมาเลสุรากูกวนกวนกว่ามีเอาตุเบียวไหนเนี่ยแต่เจ้าจะมาเย่ไม่สวยติดคอลางเกย์เองไอ้ที่กูมีเจ้าเนี่ยไม่เสพไปเลยแต่ส่วนใหญ่จะมาเย่ตั้งเงี้ยไม่สวยดีฮะอนาคตผมมายุ่งจีบีโร่ยี่เชี่ยสี่วันยี่กูเว้ยเอาลูกกันเกจาราพี่เต้เช่น นอกจากเดียวกันจ้ารอนอกจากมาเย่แอปไลน์พี่เด้อเซนนอกแอปไลน์เซนพี่เด้อไทยลูมิโอพีเลนโลคอลเลยเช่นตัวจ้ารอเนสมาเลยที่เอาพี่เด้อนอกสยามวงกรอเลยพี่เด้อถ้าเจ้าตัวซัสซัสมอนเนปัตเต้ท็อกกงพี่สี่เดียเจ้ากูตัวอัตเต้เซนเชียนพี่เปียวพี่เด้อ ปีนี้อพยพสีเดียมาเย็นเดียมาชิสยาเก่าเนี่ยมีมาปีด้านเดียบลูลูมิโอเบลลาลาเนาะแต่ยินด้านลูมิโอบาดามาอยู่ไทยลูมิโอเป็นสันชินีบิดาดูเดียวพี่เป็นแม่ลูกตุกตุนเนี่ยชาบิดออกมาพี่สุสัสเนี่ยตัวยันชิสยาเก่าเนี่ยมูยาเลยเดียวจะมาเนี่ยดูสีวายลูกไก่แม่ดูเดียฮะพี่เลงกูมีบิดออกมา เฮ้ฉันน่ะเรดูตะเทียดยาวดาวมาดีสีวายกูเลิกตะลาเสียวงเย่กระโดดออกมาดีสีวายกูเลิกตะลาสบียงจีมูเรียชีตัวสีไหนมาเรื่อยเอ๊ะนอกจากเดียวกันจ้ารอพี่ลินเย่อัตเทอร์ไลน์พี่เด้แม่ลดลูกขอบาร์เรื่อยตัวกันจ้ารอจะมาเย่มวยตะมิกเห็นเนาะอลาดูบาเวไทยนั่งกันมามีตาซูอัมยาจีเนาะหน่วยทวีมูเร ชิคเก้นมูเร่โลลาตองดาจาร์เร่จะมาเย่เมย์เมย์ลุดฮาโซโลเช่ยามาปีดาร์เร่บลูลูมิโอเร่เวลลาลาอายาวเชนซีดังโกกุญีโบเซอเซนเดนพี่เนเร่ตุเดียวพี่เด้มิคเก้นยากาเนทาบีโรมาจะมาเย่ลูมูเย่ซาตพี่น้ำมาเล่เร่ยาอาลงอัตเต้จีเร่อเมียวตมีเดียวสูบเมย์ลูมิคเก้นยี่ตาอพี่ว่าเบบีโรมาหน่วยทวีชิคเก้นมูเร่เป็นไหนนับพี่เด้ แต่เจ้าดีสีวายกูจะมาเนี่ยดูเวลาเรื่อยดูเลยฮะไม่ลูกกูมีเจ้าอาพี่เฮ้ยงารู้อเมย์อยู่เอ็ดดอที่ยาวต่อมาลงไหนเนี่ยปีนี้ตัวหางารู้กูลูมิโอบาดามาคุยชาเบเน่พี่สุสัสเน่งารู้กูมีตาดีปีไหนเน่เนาะงารู้ยังนอกเวงานเนี่ยบิดอปังโบกูนี่ปีไหนเน่สุดเลยตัวขอเลยยาสีตัวบิดอมาสุดเลยเนี่ยตัวเล็ดตัวลูกแกงเกจาร์เร่ เอ้นอกจากเดียวกันจ้ารอจะมาเย็นนี้พี่เด้อาจารย์นัทพงษ์ปั้นทัดเจนลูกขอเลยเช่ไทยลูมิโอเดียวพี่ป่าเลยปีนี้จะเบื่ออีตาลีมาจ้องปีทาร์เรตุเดียวพี่เด้ดีลูปีนี้จะเบื่ออยากดูมิโอเดียวฮะจะมาปีนี้มาจะไปเมลูตู้เต็มพี่ไปเลยตุ้ยขอเลยตู้ก็เลยเป็นล็อกก้ามาสีบวายธรรมเดียวพี่เด้ด้วยเป็นล็อกก้าเย่สีบวายี ทีนี้สัสสัสมอมาบ้าเจ้าตู้โกไรเล่ากันยาตะเลสุดเลยตู้เย่ไฟอันจ้อยน้อตู้เย่ยุ้ยเชกเก็บบงในส่งเพื่อเชชาเก็บบงในอูเปียวเปียไล่เด็กข้ามาจะมาเนี่ยดูสีบวายลายยาวเล่ากันเนี่ยดูเลยก็ไอ้เนี่ยมาอาจ้าตัวเลยเฮ้ยตู้รู้ลูกเปียญาจะบวยยาสีบวายธรรมเดียวดังทีนี้สัสสัสมอสีบวายเล่าตะลาเปียจะมาโกอาซาส่งอัตเต้ เต็มปีอ่ะเปียวปีอ่ะกูเดียวลูกชิคเก้มูเร่หน่วยทวีมูเร่ไปรับพี่เด็ดด้วยเนาะจะช้าดอจะมาเนี่ยดูเล็ดด้วยแล้วไงเนี่ยดูเร็วเลยเว้ยเอ็ดดิโลเซมิโอเนี่ยกูหนีไปไหนนะพี่ลูกตัวใหญ่ใส่เทมาเย็นเนี่ยมาเก้ามูเนี่ยไทยลูมิโอเดียวบาลางารู้เรื่องปมมันด้วยเนี่ยจ้าพี่เด็ดงารู้เรื่องตัดเทียนเนี่ยเลยมาตูบาลางารู้เรื่องวันนารีเนี่ยเลยมาตูบาลา ตู้หาตะมูทูชาบีโรมาเนี่ยมาปีดาเรโกจะเล่าตองเชียดละสุดเลยเนาะยงจีมูเลเรโกยาชิตัวจ้าพี่เต๋อด้วยมันเลยเนี่ยดูซีบวายลูกแกงเกจาราพี่ป่าเลยนอกจากเดียวกันจ้ารอพี่นมลูกขอเลยเนาะไทยลุมโยเดียวพี่ป่าเลยตู้อาสุโลชินดีสัสสัสมอซีบวายมาลูกเข่งอ่ะเนาะปีสี่เรมาโอบาเต้ เนาะโอบาเต้เนี่ยกูปีสี่ได้อากงลงกูไล่หลังปูเบียร์ได้ดูเดียวพี่เด้ตู้เย่วิ่งเวียหาส่วนตลาดกูบักคนน่ะต้องชิดต้องเว้นเจียชีทาร์ได้ดูเดียวพี่เด้เนาะตู้ฮะอายาวกูจะเลสี่เดียวพี่เด้เช่อายาเนี่ยมาจวนเจเนี่ยดูเดียวพี่เด้ด้วยดีสีบวายเนี่ยมันนวมมากเกตินสุระเนาะบลูมิโอยาวยาเมบลูมิโอเชตุยาเมบลูมิโอเชซี่ยาเมสุระตู้ขอเขาเนี่ยตู้มาชีเด้เช่ตู้เนี่ยตู้ไล่ไปส่วน
บามาซีบวายมาตัวเต็ดดูเร่เชิงเลยเราไม่ติดน้ำเลยเร่ดูเร่กวนกวนกวักกวักซีบวายลูกชิ้นใจพี่ตัวเอาพี่อพยานไหนนะพี่เดชเองจะมากูรังเลยเว้ยดีซีบวายโอซาตินลูกกันเกเรเชียไอ้ลมยูมาตัวเต็ดเขียวอะคุจะมาเย็นน้ากวยมาจะมากูดีลูกปั้นปูกูนี่ไปเร่ดูเร่จ้าทีนี้จะมาซีบวายจ้าวนี่กูมีอะไรน่าเล่นเกเร่แต่บ่ป้าวเขเร่บลูซีบวายเรโกดีเนดีเชิงขามาลูกกันยามาเลสุราเรโกโนตุยตะเคเรเซนซาส่งพี่ตะเคเรเช่นรถทวันนี้ดูจ้าเบ้ตุยตุยขอกองบงเนตุยเต็มเปียปีเรนียมาโนกวนกวนกวักกวักเนียเอาชาปียปีไหนเนยเช่นเนจ้าจะมาเนดูซีบวายลูกกันลาเรดูเรียเลเบ้เอริพีโนเนชิสเซปีไลเตขามาจะมาลูเบ้ตุยตะตัวเรถ้าเจ้าจะมาดูเลยและเตรียมรอซีบอยลูกเขยจ้าเรื่องเช่นนับแทดยาวสีบาดีเลยตัวเจ้ารอพี่เปิดลูกขอบาดีเช่นตัวเลยทายลุ่มยูบาเวตัวเจ้ารอเชี่ยกันยังนว่าส่วนก่อสร้างลูกได้ดูเดียวเนาะก่อสร้างลูกบีรอมาฮะเต้าเมษาเมียเปียวเมป้าเมสุเรตัวขอบาดีได้ดูเดียวทีนี้สัสสมอซีบอยมาตู้ลุ่มยูน้อบ้ามาบ่ว่าจะกูชิดลงเองได้ลูกปงสามีนี่เกเรตุเดียวกูเปียงเลตัวเรสสสมอสีบวายเย่เย่อาตาจะเดียวตัวยาวลาเรตุเดียวชาปยาปีไหนเนี่ยเปียวปยาปีไหนเนี่ยทีนี้ดีสีบวายมาตุโรลูมิวบ้ามาเชี่ยขันมาตีเรตุเรน้อบ่ว่ามาเย่ต้องยังเปียวตั้งเงี้ยเปียวเต็นเนี่ยเปียวยาปายาตัวยาลายาสายาต้องยังเปียวสูบีเนเนเรตุเรก้าสัสสมอสีบวายมาไม่สวยตั้งเงี้ยเจนี่ตัวเองขอกางเนี่ยดูดีกาและตัวเองบีโรมาเปียวปียาเต็มปียาไปเกลูตัวบัวบลูเปียงเลตัวเกเรสุราเรียวตีตาเทียนชาเอาชาปียาไปไหนเนี่ยตัวเดียวพี่เด้ไปเห็นตัวอพยสีเรมาเย็นเนี่ยมาชิสยากางบีโรอพยสีเย่ลูเอเย่นลูเอตลูมิวตัวกูอากูนี่ตองลูยาเรตัวเดียวพี่เด้อพยสีเย่เชมาน้องาตัวเร่งาตัดเดสุเร่กูทิมพยาเร่ดูเดียวมหัพเพเน่น้องกวยกันเน่ปั้มปูเปเร่ดูเดียวพี่เดชินดีลมโยอันนี้นาขังกูนี่เปเร่ดูเดียวชิโลจะมารู้สีบวายเล่าเดนยามาน้องกวยกันเน่บิดออกมาน้องปั้มปูเปเร่ดูชิเร่ด้วยจะมารู้เร่เอเอซีซีเน่เชมาเล่าสาวยาเร่ยาเร่น้องเอามีนตัวเร่ปีสองตัวเร่ถ้าเจ้าจะมาเนี่ยดูแลตัวเราไก่เงี้ยเลยดูเลยเว้ยเยี่ยเช่นชื่อเลยดูเลยสูเชี่ยกูตัวเชี่ยกูตัวสมจดต้องปูเลยตัวน้องกันเนี่ยบีโรมาซาซายายาโลเลเดมชีไลลันพีซีกูนี่ไปเลยเช่นดีลมโยเนี่ยน้าขันเนี่ยดูเลยชื่อเลยตัวจะมาดูเลยทีนี้มีที่อยากเข้าใจเจมพี่ป่าเลยเอาบ่าวีแล้วแท้พี่เปิดพี่ตัวบีสูรู้เช่นแล้วแท้เดียวกันจ้ารอพี่หนูเล็กลูกขอเลยท้ายลุมโยมเป็นคลีติยาวพี่ป่าเลยจะมาเย่ไอ้ดอเลยพี่ป่าเลยสิตัวก่อสร้างลูกแค่เลยจังเลยดันเป็นนี่เกียร์เลยอภิริมีริกาก่อสร้างลูกเด็กจังเลยปีนี้เลยส่งแกนแต่เอาไม่ติงเกียร์เอาทำไมดีสีบวายมายี่แม่เจ้จีจีเนี่ยจูซานลูกแกนเกเรด้วยเป็นคลีติยาวพี่บีโรมาไม่ยังส่งที่เอาไม่มุกูยาชินีบีโรสัสสมอกมันนี่ก็อาจะอาท่าเลซายาเลยดูที่ยาวพี่เด็กเต้นไหนเต้นไหนมาสูรเสียงตู้มาป่ายังมาปิวบ่ตัวดีก็ไม่เนี่ยมาชีเดตู้เดียวพี่เดบ้าเจ้าเลยตู้เย่ล้มสองแก่บ่เนี่ยฮะสามพี่พี่เดตู้เย่ตุ้ยขอบ่เนี่ยฮะสามพี่พี่เดตู้เย่ตีอยู่แก่บ่เนี่ยฮะสามพี่พี่เดตู้เย่ตีพี่ปงสันเนี่ยฮะสามพี่เดียวพี่เดเช่นดีโลลูมิโอจะมาตุ้ยเลยยาเร่ข้ามาจะมากูจะมาอ้ายเนี่ยชีตัวเลยตู้ล้มไหนจะลงหาเลยล้มไหนยามเมื่อสุดยองจีมูเรชีตัวเลยทีนี้ไม่มาเลยมีอาสูฮะเนาะโกโกโกซีบวายตะคุล้มเต้นเนี่ยมาอ้างเงยใจเดชีจ้าเลยเจ้ายองใจเดชีจ้าเลยทีนี้พี่หนูเลยโลจะมาเย่ไอ้ทอดเดียวกันเนี่ยบิดออกมาเป็นโลเว่เจ้ายองเนี่ยบาซีเอาเมียมูปันไหนกูยังเอาตัวไหนเนี่ยสุดเลยเอชกูตู้พี่อพยานไหนนับยี่โลจะมาเนี่ยดูเล็ดเวลล์ลูกกันแค่เรื่องมิงคลีอเมียวตมีมียาวมียาวสวาเลเว่ตู้กูจีบิดอเอาเมียงเกจ้ารับพี่เดชินเนาะยังจังเลยเดจีเบมฮับบูเอาเมียมูกูอเมียงจงที่ยาวชีไหนเนี่ยมิงคลีดีเลยชีเดสุราอูแต่ตีพยานไหนเกจิมพี่บาร์เลยปีนี้น้าแท้เดียวกันจ้ารอพี่เทนลูกขอบาร์เลยเช่นพี่เทนอาสูรุสิ
จมารู้ด้วยไอ้ยันเนี่ยมาอาทายาเรดูที่เอาพี่เดตัวฮะสกาญยังไม่เปลี่ยวบุถ้าเป็นแม่อภัยสีด้วยโลเอียนโลเอเดนี่อะไรมาเชื่อจงกันในอู้ซีอู้สองปีรอเปลี่ยนชาเรอภัยไล่เล่าสองมือเรโกโนเปลี่ยนในชาสวยปีรอมาแต่ยังเชื่อจีบาลูบาลูสูปีรอมาตาวงเป็นไหนเนี่ยดูที่เอาพี่เดชอู้สองเนี่ยนี่อะมาไอ้ยันเนี่ยมาต่อเรดูที่เอาพี่เดเปลือลูมิโอเปลือปงซานเปลือเยเชนชีเรดูโกเปลือเนยามาทายามเลสบีโดมาเยเชนมาชีเรดูเรโกเลเยเชนยินเต็มไปไหนเนี่ยดูเดียวพี่เดถ้าจะจมารู้ลูเยเชนมาชีเรดูเรด้วยเนาะดีลูมิโอยินเต็มไปเรดูเรฮะยันเนมาลูเอเดจมารู้กูจมารู้บาลีตอดเลยจมารู้มติจมารู้บาลงไหนเราเลยจมารู้มติบาลูเลยจมารู้จะขามามาเอาเมียบูเดบูอะไรตัวฮะเอาเมียเนี่ยเยี่ยชินเอาเมียเนี่ยสเกจมารู้สิมาเปล่าที่ชีดเลยสุราโกสวยทุ่งไหนเนี่ยตุเดียวพี่เดชินถ้าจำรู้จมารู้เอาเมียเอาปั้นปูกุญีไปไหนเนี่ยดีโลเยี่ยชินชีเดตุเรเนี่ยดูและด้วยลูกแก่เกลือจมารู้มาปาลาเรจมารีปัตนาเรจมารีดูสีบัวยีลูกเดนนั่งกันยาชาอัติตีกาตั้งยันตาบ้องซงเนี่ยเอาเมียเนี่ยเจมพี่ป่าเลยนอกจากยังก้าวจาร้อเนาะคนพัฒนาขาลูกขวารเช่นท้ายลุมยูพี่ป่าเลยตัวก้าวจาร้อดีลูกนวมมาเก็ตติ้งบางกูมีมีสวาแต่เสชาวเนี่ยอยู่เรียนในบีรอมาก็มันนี่บางสังอาลงที่ลูกผู้เกเรตุเดียวพี่เดตีจาร์เองจะมาแต่ช้าก็มันนี่เรามาเช่นก็มีตัวเล่ลาสยามลูเล่าองกูตัวก้าแต่เสชาพี่เป็นไหนเนี่ยตุเดียวพี่เดเปลือกมันนี่เรามาเปลือกมีกว่าชามุชีเดลุงเอเรนนี่ต้องเซลุงเอเรนนี่ลีเซก้านวมมาเก็ตติ้งฮับเปลือกปงซันซีเซเนกว่าชามุเรก้าบาริชีเดยี่ชีมาเปลือกเอาเมียนไนเนสุเรกมันนี่เรยี่ชีจ้าเองเปลือกมีกมาเอาเมียนไนเนกมันนี่ก้าเปลือกเปลานเนตัวเรสุราเรอัตเตเซชาปยาปีไหนเนตุเดียวพี่เดถ้าจำเลยจะมากะกมันนี่บังต้องชาวทองกูเชิงกงบีเลยลาเซียมาลูเบเน่จะมามาชีเร่เอทีเอฟไลน์อ่ะเต็มปีเร่เปียญายาเด็กกูเต็มอยู่เย็นเน่จะมาเย่กูบังยังกูบังด้วยคนเน่ส่งเพื่อเชื่อชาบีสักสักโมมาอูตีเจชิชินเน่เลนิตาชาวลังเกลูดีเน่บลูไดมอนส์บีโร่ตลาดกูวินเวตตั้มบะวินเจยาชิเกรับจะไปเลยแต่จะมาด้วยไอ้เช่นเนี่ยมาตั้มบุ้มแค่ไหนเนี่ยยาดีเบ็ดพี่เต๋อแล้วจะมาลงมือเบ้จะมาเนี่ยดูซีบอยยิ่งลูกไก่เนี่ยดูเรื่อยเบ้ตัวเย่เป็นจ้าเป็นมูจ้าดีเนี่ยเอาเมียงแกจิ้มพี่เต๋อนะได้แล้วจะมาเอ็มไลน์เนี่ยเยี่ยชินเนาะน้ำเสียเดียวก็จ้ารอคนอัพจะพาลูกเข้าไปเลยตัวก็จ้ารอโฮยน้องก็ส่วนยิ่งตัวก็ได้ซีอีโอเดียวพี่เก๋เลยกูไม่นิมาซีโอเดียวพี่เคเรอด้วยลูเรียสิจักกูบลูมยันเต็มไปยามเลยลูเรฮะสิเดจานี่เรฮะบ้ามามันเลวไตบูรอสิจันยันเต็มในมาดานเลยตัวเย่ยี่มันจะอุดีเจเดกูชาวนั้นในเมื่อเราตุ่ดีเจแต่ยังเชื่อสิเย่สวนสาวกูเนาะสวยทุ่งในเนี่ยตุ่ดียาวพี่เดอด้วยคอเรกูเปียงเล็บพี่ในเนี่ยตุ่ดียาวพี่เดอันนั้นลักษณะพี่นี่เรื่องดูเรื่องอ่ะบางลักษณะที่พี่ลาเอาแล้วไปไหนเนี่ยดูเดียวพี่เด้ดีโลเยี่ยชินเนี่ยสิราพี่เด้ด้วยจมารู้ดีสิบายเลิกไงเนี่ยเนี่ยมาอ่ะได้ใครได้สิเด้อ่ะแค่ใครได้สิเด้เปียตนาได้สิเด้ไอ้ดีโลแค่แค่เปียตนาได้กูยินสั่งพี่เชียร์ได้ขนาดตู้เย่ด้วยคนเลยฮะไอ้ยันเนี่ยมาตั้มบุ้มพี่ไหนเล่าเอาจมารู้กูกวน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 มีบีโลเต็มพี่ไปไหนเนี่ยดูเดียวพี่เด้ดีโลตันโบชีเนตุเรไปใส่ท่าดาวเจ้าดีเนจมาเอาเมียจิ้มพี่บาร์เลยจมาเนตุเอาเมียแกจ้าเนจมาเย่เต็มเพื่อจีกาเลยเว้ยฮอดดีโลเยี่ยชิมพี่ว่าเนตุเรเจ้าเอาเมียจิ้มพี่บาร์เลยชิมแล้วดีเนไม่สวยรู้สักสักสมอสีบอยเอโก้สัตว์เต็มเลยล่ะลูกไก่เนี่ยขามาเนาะดีเนจมาโลเว้ยไม่สวยรู้มาเอ็ดดีโลกูนี่ไปไหนเนี่ยอัพไลน์เส้นเส้นนี่ไม่สวยรู้มาสีบาร์เลยดีโลลูมิโอเนสจ้าไม่สวยกะโกโกโกมาตีบูมาตาบูงาลงในบ้านมาลางาเอาเมียในบ้านมาลาแต่เนี่ยชี้เสียมาลูโร
ตูรู้เรื่องยงจีเมย์ตูรู้ประโยชน์ตรงนี้ไล่บีร้องมาเล่าสาวเมย์ก็ปีกูแต่เมย์ส่วนยังดีสีบายก็เอาเมียบีเช่นก่อนหน้ายาเรียกก็ปีกูแต่ยามเมย์เชื่อกันแล้วพี่ท่าเรือดูเรื่องเล่าสาวเนี่ยได้เล่าสาวบุเบลูเอเดอะแล้วเมย์ส่วนก็ดีตั้งใจติดเด็กกูพี่เลยพี่พี่เลยเข้ามาก่อนหน้ามาชี้นี่เด็กบักหลังนี่เดี๋ยวเช่นสิ่งยี่เช่นเดียวชาพี่หน่ายามเมย์เช่นพี่พี่หน่ายามเมย์พารู้เลยกูไม่สนใจเด็กดูเรื่องฮะแต่ชุดเราดูเรื่องกูแทบยี่เช่นมีนี่เด็กดูเรื่องป่าเลยกูแทบปีนี้จะเด็กดูเรื่องป่าเมย์กูแทบจุ๊ยข้อกางเนี่ยดูเรื่องป่าเมย์เอ๋ยลูกข้ามากูกูไม่ไล่เด็กข้าจ้ารอเฮ้ยมึงอ่ะปีนี้เล่นไม่ได้บุมึงอ่ะยี่เช่นเล่นไม่ชิวมึงอ่ะจุ๊ยจงเล่นไม่ชิวสูบีดออกมากูบอกมายงจิมูเนี่ยตัวสิเลยก็มันนี่ก็กางบาร์เลยดีสินี่ก็กางบาร์เลยอัพไลน์เส้นเส้นเลยต่อบาร์เลยเนี่ยดีลมยงไม่เสียสกาชิจูสกาเลยมาพิจารณาแอปไลน์เส้นเส้นเย่เย่เชิงกูกูได้ไม่เลี้ยลาท่ากูได้ไม่เต็มอยู่ท่าลูกกูติดยาวเย่เอ็นอันเนบสวยขอพิจารณาได้ข้ามาทีนี้ไม่เสียชาลูมียาบูป้าวินเจงาลูเร่ดีซีวายกูมาคำบูลูพิจารณาน้ำเลบูดับบอมาป้าบูสูบีโรมาสิ่งเด็ดจ้าตัวบีโรมาทั่วตัวเรดูเร่อมยาจีจีบาร์เร่ถ้าเราไม่สวยด้วยเลือดแต่เนเน่กันเลยเนาะเต้เต้กันเลยเลือดเฉลี่ยอะไรบ้างเลยก็ยังแอปไลน์เส้นเส้นนี้เจ้าแอปไลน์เส้นเส้นนี้ยังเช่นนี้กูกูได้จดทะเบียนลาท้าบีโร่กูเนี่ยดูซีวายลงมาดูเรกูคุณรู้ที่เอาเช่นสิเช่นพี่พี่พี่เป็นไหนไม่สวยไม่สวยก็ดีซีวายมาเอาเงินดูเรอันยาจีกูมวยทุบเป็นไหนเนี่ยกางสองกางที่เอาพี่มาตีจ้าวไปเช่นแล้วทีนี้ทีวีดูไฟล์จะมาพิจารณาปีแรกใช่ไหมไม่สวยรูปพิจารณาด้วยจีเมย์เฮ้ยง่ามาโยไม่ต้องเล่นเวนลมโยแอปไลน์เส้นเส้นเลยไปใส่ท้าบีลาบัดดูได้เลยแต่ยังเช่นสิไอ้เยี่ยเช่นก็บาร์ดีสิได้เลยตุลก็บาร์ดีโตได้เลยง่าก็บลูแปมปูไปไหนได้เลยปีนี้งานเนี่ยดูซีบอยเล่าสองเมตุเรโกบลูแปมปูกูยี่ไปไหนได้เลยสุดาวบลูเปลี่ยนชิมพยายามเลยสูบีโรมาแต่บ่เป้าหน้าเลยตัวบีโรยงจีบาร์เลยแต่จำบลูทีวีดูไฟเลยกูจีเจนอาพี่ไม่สวยรู้ด้วยเอาเมียมูปันไหนกูตัวเรนี่ยามาอัฐอกูเนจินยาชิตัวเมลูมันเลยยงจีเดชินแล้วทีวีดูไฟเลยกูสั่นเลยบีโรจีชูเจนเนสโลชินมันจะเลยวิ่งกูสักครั้งคลีลูกไปตัวเมย์ไปยังไลน์แอนเชลีลูกไปตัวเมย์ชินเจ้าจูมยาอิติมาเลย